안녕하세요. 살림을 잘하고 싶은 프로주부 블링아지입니다. 첫째가 유리컵을 깨는 바람에 얼른 청소를 시작했어요. 유리컵이나 그릇이 깨졌을 때 깨진 조각이 생각보다 멀리 튀어갈 수 있으니 빗자루를 이용해서 한 곳으로 깨진 조각을 쓸어 모아주세요. 유리 조각을 청소기로 빨아들이면 안 된다는 사실 알고 계셨나요? 큰 유리 조각은 청소기 고장을 유발할 수 있습니다. 그리고 청소기를 사용해서 큰 유리 조각을 흡입할 때 흡입구 주변에 있는 융 부분에 아주 작은 유리 파편들이 박힐 수 있는데 다음에 청소기를 사용할 때 유리 파편들이 다시 떨어지게 되면 다칠 수 있으니 큰 유리 조각을 치울 때는 청소기를 사용하지 않도록 주의해 주세요. 정리가 끝난 마지막 단계에서는 청소기로 마무리를 해주셔도 좋습니다. 큰 유리 조각을 치운 다음 눈에 보이는 작은 유리 조각들을 청소하는 방법을 알려드릴게요. 첫 번째, 집에 있는 식빵을 꾹꾹 눌러서 유리 조각이 식빵에 박힐 수 있도록 청소를 해주세요. 두 번째, 세탁소 옷걸이를 긴 다이아몬드 모양으로 늘어뜨려서 못 씻는 스타킹을 씌운 다음 물을 묻혀서 바닥을 천천히 쓸어주면 유리 조각들이 스타킹에 달라붙습니다. 세 번째, 키친타올을 몇 장 겹친 다음 물을 적셔서 작은 유리 조각을 꼼꼼하게 닦아냅니다. 오늘은 제가 깨진 유리 조각을 청소하는 방법도 알려드릴게요. 저는 고무장갑을 끼고 큰 유리 조각을 치웠지만 고무장갑이 찢어지거나 유리 조각에 손을 베일 수도 있으니 나무젓가락을 이용해서 청소하셔도 좋습니다. A4 용지를 가져와서 유리 조각을 쓸어 담아서 버렸어요. 세 번째로 이야기했던 키친타올이 없을 때는 신문지를 물에 적셔서 닦는 방법도 있습니다. 눈에 보이지 않는 작은 유리 조각들이 남아있지 않도록 꼼꼼하게 두세 번 청소를 해주세요. 오늘의 비밀 무기 등장! 택배 스티커형 영수증입니다. 접착력이 좋아서 바닥에 있는 머리카락을 청소하는 데도 종종 사용하고 있어요. 뒤에 비닐을 반만 떼고 꾹꾹 눌러가면서 유리 조각을 제거하는 청소를 했습니다. 형광등에 비춰 봤을 때 반짝반짝한 유리 조각이 보이시나요? 박스 테이프를 자른 다음 손에 말아서 청소하는 방법도 있지만 손에서 벗겨낼 때 불편하더라고요. 택배 스티커형 영수증이 매일 집에 있는 게 아니기 때문에 하나쯤 가지고 있으면 편리한 테이프 클리너를 이용해서 작은 유리 조각을 청소했습니다. 물티슈를 이용해서 남아있는 작은 유리 조각들을 마저 닦아냈어요. 물티슈로 닦아낸 다음 청소기를 사용해서 마무리를 하셔도 좋습니다. 다음 영상은 공기청정기를 청소하는 모습으로 돌아올게요. 오늘의 영상이 도움이 되셨다면 구독과 좋아요, 댓글과 알림 설정도 해주세요. 다음 영상에서도 프로주부가 되고 싶은 블링아지와 함께 해주세요. 끝까지 시청해 주셔서 감사합니다.